హ్యాపీనే డే అంతా బాగుంటున్నాడు. నైట్ అయితేనే మనకి నిమోనియా అటాక్ అయిందని ఎలా తెలుస్తుంది. అలాగే లెఫ్ట్ సైడ్ వచ్చేసి మాక్సిమం ఏడుస్తూ వామిట్ చేసుకుంటూ ఉండడము, అడ్మిషన్ చేయించుకోండి అదే హాస్పిటల్లో అనేసి. అసలు చలనం లేదు వాళ్ళ బాడీలో, అలా ఉంది. హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నర్మదా వ్లాగ్స్. చాలా రోజులైంది నేను అసలు వీడియోస్ పెట్టలేదు. రీజన్ వచ్చేసి మన చీకు గాడికి నిమోనియా అటాక్ అయింది. ఇక అయితే ఇవన్నీ వాడి రిపోర్ట్స్, బ్లడ్ రిపోర్ట్స్, అలాగే ఎక్స్రే రిపోర్ట్స్ అన్నీ కూడా. అసలు మన చీకు గాడికి ఎప్పటి నుంచి నిమోనియా అటాక్ అయింది, సిమ్టమ్స్ ఎలా కనిపించాయి, మేము ఎలా దాన్ని ఈ ఫేస్ని పాస్ చేసాము అనేది ఈ వీడియోలో నేను మీతో షేర్ చేసుకుంటాను. ఫస్ట్ అయితే మన చీకుకి సంక్రాంతి అయిన ఆ వీక్లోనే 17 or 18 అనుకుంటా డేట్. ఆ టైంలో వాడికి కొంచెం అలా రన్నీ నోస్ స్టార్ట్ అయింది. నాకు పెద్దగా నచ్చదు, అంటే కొంచెం వాళ్ళు కోల్డ్ కాఫ్ అయినా కూడా ఇమీడియట్గా మెడిసిన్ వేయడం అనేది నాకు పెద్దగా నచ్చదు. బట్ కమల్ ఏం చేశాడు అంటే, మార్నింగ్ చూశాడు కదా తను లవిత్కి కొంచెం రన్నీ నోస్ ఉండడము, ఈవినింగ్ వచ్చేటప్పుడు మెడికల్ స్టోర్లో ఇలా ఒక 3 to 4 years బేబీకి కొంచెం రన్నీ నోస్ ఉంది, కోల్డ్ ఎక్కువైంది, మెడిసిన్ ఇవ్వండి అనేసి మెడికల్ స్టోర్లో క్యాజువల్గా వెళ్ళేసి తీసుకొని వచ్చారు. సో ఫ్రైడే సాటర్డే యూజ్ చేసాము. అండ్ సండే ఆఫ్టర్నూన్ నుంచి ఏమైంది అంటే, కోల్డ్తో పాటు వాడికి కొంచెం లైట్గా కాఫ్, అలాగే ఈవినింగ్ 5 అయ్యే కొద్దీ ఫీవర్ కూడా స్టార్ట్ అయిపోయింది. నేను ఆ వ్లాగ్లో కూడా షేర్ చేసుకున్నాను మీతో. అంటే లవిత్కి కొంచెం హెల్త్ బాగాలేనందుకు నేను వీడియో కంటిన్యూ చేయలేదు ఆ రోజు అనేసి. సో అప్పటి నుంచి కొంచెం ఇలానే సాగుతోంది లవిత్ విషయంలో. సో నైట్ 5:30 అలా ఇక్కడే దగ్గరలో ఉన్న క్లినిక్కి వెళ్ళేసి చెప్పాము. అంటే ఇలా కోల్డ్ కాఫ్ ఫీవర్ లైట్గా ఇలా ఒక 3 days నుంచి ఉంది అంటే ఈ మెడిసిన్ యూజ్ చేసామని కూడా చెప్పాము. డాక్టర్స్తో అన్ని షేర్ చేసుకోవాలి మనం ఏ మెడిసిన్ వాడామనేది. సో అప్పుడు వాళ్ళకి ఒక ఐడియా వస్తుంది, అంటే నెక్స్ట్ స్టెప్ ఏం తీసుకోవాలనేసి. అలా చెప్పినందుకు ఆ డాక్టర్ ఏం చేశారు, సరే అనేసి వాడిని కొంచెం టెంపరేచర్ అవన్నీ కూడా చెక్ చేసేసి, ఫీవర్ ఎక్కువగా ఉంది అంటే 104, 105 అరౌండ్ ఆ టైప్లో ఉండే అన్నమాట వాడికి ఫీవర్. సండే నైట్ అంటే 5:36 మేము హాస్పిటల్కి వెళ్ళి చెకప్ చేయించుకునే టైంకి 6 or 7 అయింది అరౌండ్ అలా టైము. సో అప్పుడు వాడికి ఫీవర్ వచ్చేసి 104, 105 ఉండే. డాక్టర్ ఇప్పుడు ఎక్కడికి వెళ్ళినా యాంటీబయాటిక్స్ అనేది కంపల్సరీ ఇస్తారు కదా. సో వాడికి యాంటీబయాటిక్, అలాగే కోల్డ్కి, కాఫ్కి, ఫీవర్కి కూడా మెడిసిన్ ఇచ్చారు. సో మండే ఇక నైట్ సండే వేసేసి పడుకున్నాము. నార్మల్గానే ఉన్నాడు, పెద్దగా ఏమి ఇబ్బంది పడలేదు నైట్. సో మండే కూడా ఓకే అన్నట్టుగా ఉన్నాడు. ట్యూస్డే నుంచి ఏమైందంటే, మార్నింగ్ మెడిసిన్ వేసినప్పుడు నార్మల్ క్యాజువల్ పర్సన్గా, అంటే నార్మల్ పర్సన్ ఎలా ఉంటాడో అలా ఉంటున్నాడు. అంటే ఎక్కువగా కోల్డ్ కానీ కాఫ్ కానీ ఫీవర్ కానీ ఏం కనిపించట్లేదు మెడిసిన్ యూజ్ చేస్తున్నా కదా. సో మార్నింగ్ టైం ఏమీ కనిపించట్లేదు. నైట్ అయ్యే కొద్దీ అంటే 6, 7 అయ్యే కొద్దీ కొంచెం చలి జ్వరం లాగా రావడము, వాడు షివరింగ్ అవ్వడము, సో అలా అయింది. సో ట్యూస్డే చూసాము, వెడ్నెస్డే చూసాము, అండ్ థర్స్డే సేమ్ మార్నింగ్ అంతా బాగుంటున్నాడు. సో కొంచెం మాకెందుకో ఇది ఎలా తీసుకోవాలో అర్థం కాలేదు. సో అందుకని ఏం చేసాము, పీడియాట్రిషియన్ దగ్గరికి వెళ్దాము బెటర్, ఒకసారి వాళ్ళని కన్సల్ట్ అవుదాము, ఇది ఏమైనా వేరే ఉండొచ్చేమో అనేసి. అంటే ఫ్రైడే స్టార్ట్ అయింది వాడికి సంక్రాంతి వీక్లో. సో నెక్స్ట్ థర్స్డేకి వాడికి ఇంకా తగ్గట్లేదు కోల్డ్, ఫీవర్, కాఫ్. డే అంతా బాగుంటున్నాడు, నైట్ అయితేనే సిమ్టమ్స్ ఎక్కువ అయిపోతున్నాయి. సో అందుకని పీడియాట్రిషియన్ని కన్సల్ట్ అయ్యాము థర్స్డే ఈవినింగ్ అలా. థర్స్డే ఈవినింగ్ కాదు, థర్స్డే మార్నింగ్ 10 o'clock ఆ టైంకి మేము హాస్పిటల్కి అయితే వెళ్ళాము. సో అక్కడ వెళ్ళిన వెంటనే అంటే మేము కాల్ చేసాము, ఇలా పీడియాట్రిషియన్ ఇక్కడ నుంచి కొంచెం దూరం అవుతుంది ఆ ఏరియా అనేది. సో హాస్పిటల్ వచ్చేసి, సో మేము రిసెప్షనిస్ట్కి కాల్ చేసి అపాయింట్మెంట్ అడిగితే, లేదు డైరెక్ట్గా వచ్చి అపాయింట్మెంట్ తీసుకోవాలనేసి చెప్పారు. సో అందుకని మేము ఏం చేసాము, డైరెక్ట్గా హాస్పిటల్ దగ్గరికి థర్స్డే 10 o'clock అరౌండ్ ఆ టైంకి అయితే వెళ్ళాము. అక్కడికి వెళ్ళిన తర్వాత ఆల్మోస్ట్ ఒక 15 to 20 కేసెస్, అంటే నార్మల్ అంటే అందరూ పిల్లలు ఉన్నారన్నమాట. మాకు టోకన్ వచ్చేసి ఒక 17, 18 అలా, అంటే తను పాపని కూడా ఒకసారి చెక్ చేపిద్దాము అనేసి ఇద్దరిని కూడా తీసుకొని వెళ్ళాం మేము హాస్పిటల్కి. తను పాపకి అంటే మీకు లాస్ట్ వీక్ వీడియోస్లో తనకి కొంచెం కోల్డ్, కాఫ్, ఫీవర్ అని అయితే షేర్ చేసుకున్నా కదా, మళ్ళీ తనకి కోల్డ్ స్టార్ట్ అయింది. సో అందుకని ఇద్దరిని కూడా పీడియాట్రిషియన్స్తోనే చూపిద్దామనేసి ఇద్దరిని పిలుచుకొని అయితే వెళ్ళాము.
అక్కడ అపాయింట్మెంట్ తీసుకుని ఇంకా డాక్టర్ చెక్ చేసిన తర్వాత ఈ సిరప్స్ అని యూజ్ చేసామని తనకు కూడా చూపించాము. అంటే ఫస్ట్ క్లినిక్లో చూపించాం కదా ఇక్కడ దగ్గరలో ఉన్న డాక్టర్తో. సో ఆ మెడిసిన్ రిపోర్ట్స్ అన్నీ కూడా నేను తీసుకొని వెళ్ళేసి ఇవన్నీ యూజ్ చేసాము. బట్ అయినా కూడా తగ్గట్లేదు అని చెప్పిన తర్వాత తను కూడా చెక్ చేశారు అంతా, హార్ట్ అవన్నీ కూడా చెక్ చేసిన తర్వాత వీడికి మేబీ మైల్డ్ నిమోనియా ఉన్నట్టు ఉంది, ఒకసారి మనము బ్లడ్ టెస్ట్ అలాగే ఎక్స్రే తీసేసి కన్ఫర్మ్ చేద్దాము అనేసి రాసిచ్చారు తను. సో అక్కడే కింద బ్లడ్ అయితే కలెక్ట్ చేసుకున్నారు లవిత్ది. ఇంకా ఎక్స్రే వచ్చేసి వేరే హాస్పిటల్కి అయితే రాసిచ్చారనమాట. ఎక్స్రే తీసిచ్చాము. ఎక్స్రే అయితే ఇమీడియట్గా వచ్చింది రిపోర్ట్. బట్ బ్లడ్ రిపోర్ట్స్ అనేది ఈవినింగ్ 6కి కలెక్ట్ చేసుకోమని చెప్పారు. అండ్ డాక్టర్ కూడా మార్నింగ్ అయిపోయిన తర్వాత ఈవినింగ్ అయితే అవైలబుల్గా ఉంటారని అయితే చెప్పారనమాట. సో అందుకని ఇంకా ఈవినింగ్ 6 o'clock అలా బయలుదేరాం మేము ఇంటి దగ్గర నుంచి. ఎక్స్రే రిపోర్ట్ అయితే కలెక్ట్ చేసుకున్నాం కదా, బ్లడ్ రిపోర్ట్ కలెక్ట్ చేసుకుని వెళ్ళాము. అక్కడ ఆల్మోస్ట్ ఒక 50 members ఉన్నారు అప్పుడు. బట్ మేము రిపోర్ట్స్ ఒకటే చూపించుకోవాలి కదా అనేసి ఇంకా రిసెప్షన్లో రిక్వెస్ట్ చేసుకున్న తర్వాత వాళ్ళు అలో చేశారు మమ్మల్ని రిపోర్ట్స్ చూపించుకోవడానికి. సో రిపోర్ట్స్లో వచ్చేసి మంచి ఈకుగాంటి ఏమైందంటే, సో బ్లడ్ కూడా కొంచెం తక్కువగా ఉంది. హిమోగ్లోబిన్ లెవెల్ కొంచెం 8.8 అంటే 11 to 14 ఉండాల్సింది 8.8 అలా ఉంది. ఇంకా వేరేవన్నీ కూడా కొంచెం వేరియేషన్ అయితే ఉంది. అండ్ మెయిన్ మనకి నిమోనియా అటాక్ అయిందని ఎలా తెలుస్తుంది అంటే సిఆర్పి టెస్ట్ అయితే చేస్తారు కదా. సో సిఆర్పిలో వాడికి 49.32 వచ్చింది. అంటే అది 5 ఉండాలి, లేదా మ్యాక్స్ టు మ్యాక్స్ అనుకున్నా కూడా మనకి 5 to 10 లోపు ఉండాలి. అలాంటిది వాడికి 49 point something, ఆల్మోస్ట్ 50 రెట్లు ఎక్కువైపోయిందనమాట. సో ఈ రిపోర్ట్స్ చూసిన తర్వాత డాక్టర్ ఉన్నారు ఇమీడియట్గా అడ్మిషన్ అవ్వాలి హాస్పిటల్లో. సో బ్లడ్ అనేది చాలా ఇన్ఫెక్షన్ అయిపోయిందనేసి చెప్పారు. ఇంకా తర్వాత ఇంకా ఎక్స్రే రిపోర్ట్స్ అయితే చూపిస్తాను చూడండి. 2 ఉన్నాయి. అంటే ఒక 4 days ఒక 6 doses ఆఫ్ యాంటీబయాటిక్స్ ఇచ్చిన తర్వాత ఎలా ఉంది రిపోర్టు అనేది, అలాగే ఫస్ట్ రిపోర్టు ఎలా ఉంది అని. సో ఇది వచ్చేసి ఫస్ట్ మేము ఇమీడియట్గా తీసుకున్న రిపోర్ట్. రైట్ సైడ్లో కొంచెం ఎఫెక్ట్ అయింది, అలాగే లెఫ్ట్ సైడ్ వచ్చేసి మ్యాక్సిమం ఎఫెక్ట్ అయిందనమాట. సో లంగ్స్ అనేది కొంచెం ఇన్ఫెక్షన్ అయ్యాయి, కొంచెం కాదు ఎక్కువగానే ఇన్ఫెక్షన్ అయ్యాయి అనేసి చెప్పారు. సో అందుకని ఇంకా మేము థర్స్డే నైట్ ఇంటికి వచ్చేసి హాస్పిటల్ నుంచి, అంటే అక్కడ అడ్మిషన్ లేదన్నమాట. సో అంటే రౌండ్స్కి అయితే వేరే హాస్పిటల్కి వస్తాను. సో మీకు దగ్గరలో ఉండే హాస్పిటల్లోకి నేను వస్తున్నాను. సో అక్కడ మీరు ఏమైనా అడ్మిషన్ చేసుకునే అవైలబిలిటీ ఉంటే చూడండి, చెక్ చేయండి, అక్కడ ఒకసారి కాల్ చేసి కనుక్కోండి అనేసి చెప్పారు. అక్కడ కాల్ చేసి కనుక్కుంటే అడ్మిషన్ తీసుకున్నారన్నమాట. ఇలా గిరీష్ డాక్టర్ రెఫర్ చేశారు, ఇక్కడ అడ్మిట్ చేసుకోమని చెప్తున్నారు అనేసి చెప్పినందుకు ఇంకా వాళ్ళు హాస్పిటల్లో అడ్మిట్ అయితే చేసుకున్నారు. అక్కడికి రౌండ్స్కి అయితే వస్తారనమాట. పర్ డే 1 time మాత్రమే వస్తారు ఆయన. ఇంకా వేరే డాక్టర్స్ వస్తూ ఉంటారు, అలాగే సిస్టర్స్ ఎవ్రీ 1 or 2 hours చెకప్స్ చేస్తూ ఉంటారు. బట్ ఏంటంటే పీడియాట్రిషియన్ పర్ డే 1 అయితే వస్తారనమాట. సో మాకు ఇంటికి దగ్గరలో ఉన్న ఒక హాస్పిటల్కి అయితే రాసిచ్చారు ఆయన. అక్కడ వెళ్ళి థర్స్డే నైట్ అడ్మిట్ అయిపోయాం. 9:30, 10 అలా అడ్మిట్ అయ్యాము. 10 o'clockకే వాళ్ళు మాకు యాంటీబయాటిక్స్, అంటే వెళ్ళిన వెంటనే వాడిని మళ్ళీ అక్కడ కూడా ఒకసారి వెయిట్, అలాగే ఫీవర్, టెంపరేచర్, పల్స్ రేట్ అన్నీ కూడా చెక్ చేసేసి క్యాన్యులా అనేది అటాచ్ చేసేసారు. క్యాన్యులా వేసేసారి అసలు నన్ను కమల్ని లోపలికి తీసుకోలేదన్నమాట. అంటే పిల్లలు ఏడుస్తారనేసి వాళ్ళు కమల్ రిక్వెస్ట్ చేసుకున్నాడు. తను కావాలంటే వెళ్తుంది, నేను ఉంటానులే పర్లేదు, వాడు కొంచెం అల్లరి ఎక్కువగా చేస్తాడు, మీరు పట్టుకోవడానికి కుదరదేమో క్యానులా వేసేటప్పుడు అనేసి చెప్పారనమాట. బట్ డాక్టర్స్ వదిలే ఇక లేదు, మీరుంటేనే ఎక్కువ గొడవ చేస్తారు పిల్లలు, మీరు బయట ఉండండి మేము చేస్తాము అనేసి క్యానులా అయితే వేశారు. అస్సలు అరవలేదు. నేను ఎక్కడ అరుస్తాడో ఏడుస్తాడో అని భయపడ్డాము. బయట ఉండి ఏం సౌండ్ రావట్లేదు, మమ్మల్ని బయటకు వెళ్ళి డోర్ లాక్ చేశారు. మాకు భయం వేస్తుంది, అంటే క్యానులా వేస్తారు కదా, సో వాడు ఎలా తీసుకుంటాడో దాన్ని అనేసి. బట్ ఏం సౌండే రాలేదు మాకు. ఎందుకు సౌండ్ రావట్లేదు, ఏమవుతుంది లోపల అని ఇంకా టెన్షన్ అయిపోయింది. ఒక 5 to 10 minutes లోపు వాళ్ళు డోర్ ఓపెన్ చేశారు అండ్ క్యానులా వేసేసారు. మేము అడిగాము
లవి నీకేం పెయిన్ కాలేదా అంటే ఏం లేదు, 4 డాక్టర్స్ ఉన్నారు కదా, అందరూ ఒక్కొక్కటి వేశారు, నాకేం నొప్పిగా లేదు అనేసి చెప్పాడన్నమాట. ఇక నైటే వాళ్ళు యాంటీబయాటిక్ స్టార్ట్ చేశారు, అలాగే నెబులైజేషన్ కూడా స్టార్ట్ చేశారు. మార్నింగ్ ఇంకొకసారి, అంటే ఎవ్రీ 12 అవర్స్కి యాంటీబయాటిక్స్ వెళ్తున్నాయి త్రూ క్యాన్యులా. అలాగే నెబులైజేషన్ పర్ డే 3 టైమ్స్, అంటే మార్నింగ్, ఆఫ్టర్నూన్, నైట్ అలా అయితే ఇస్తున్నారన్నమాట. సో హాస్పిటల్లో ఉన్నప్పుడు అంత పెద్ద టెన్షన్ అయితే పడలేదు. అంటే సో హాస్పిటల్లో వాడు చాలా బాగున్నాడు, అంటే యాంటీబయాటిక్స్ వెళ్తున్నందువల్లనో ఏంటో తెలియదు. సో చాలా యాక్టివ్గా ఉన్నాడు, తింటున్నాడు, అంటే ఫుడ్ తింటున్నాడు, ఫ్రూట్స్ తీసుకుంటున్నాడు. సో మాకు ఓకే క్యూర్ అవుతున్నాడు. కొంచెం భయం లోపల ఉన్నా కూడా వాడు యాక్టివ్నెస్ని చూసేసి అంత టెన్షన్ పడాల్సిన అవసరం అయితే లేదేమో అన్నట్టు మాకు కూడా కొంచెం ధైర్యంగా అయితే ఉన్నామన్నమాట. బట్ ఎప్పుడు స్టార్ట్ అయింది అంటే సండే, అంటే 3 days కూడా మాకు ఎలా ఉంది అంటే హాస్పిటల్లో చీకుగాడు ఉండడానికి అస్సలు ఇష్టపడట్లేదు. ఏదో కొద్దిసేపు ఆడుకునేడానికి అక్కడ ప్లే ఏరియా ఉంది, సో ప్లే ఏరియాకి పిలుచుకొని వెళ్ళినప్పుడు మంచిగా ఆడుకుంటున్నాడు. లేదు అంటే మమ్మీ ఎత్తుకొని కొంచెం నన్ను వాక్ చేయంటున్నాడు, లేదంటే ఇంటికి వెళ్ళిపోదాము. నైట్ అయితే అస్సలు వాడికి హాస్పిటల్లో ఉండాలని అస్సలు అనిపించట్లేదు. అంటే మన చీకు గురించి మీకు తెలుసు కదా ఎంత అల్లరి చేస్తాడనేసి. ఇంకా అక్కడ ఆడుకుంటే ప్లే ఏరియాలో ఆడుకోవాలి, లేదంటే బెడ్ మీద పడుకొని ఉండాలి, సో లేదంటే ఎవరైనా ఎత్తుకొని పారాడాలి. అందుకని వానికి అస్సలు హాస్పిటల్లో ఉండడానికి విరక్తిగా ఫీల్ అవుతున్నాడు. వెళ్ళిపోదాము, నాకు బాగుంది కదా, నేను ఇంటికి వెళ్దాం మమ్మీ, తను దగ్గరికి వెళ్దాము, ఇంటికి వెళ్ళిపోదాం అనేసి చెప్తున్నాడు. సో మాకు కూడా థర్స్డే వెళ్ళి అడ్మిట్ అయ్యాము. థర్స్డే, ఫ్రైడే, సాటర్డే అండ్ సండే ఆఫ్టర్నూన్ నుంచి ఇంకా మాకు కూడా ఏమనిపించింది, ఓకే బాగున్నాడు కదా. అండ్ రిపోర్ట్స్ మళ్ళీ టెస్ట్ చేశారు, అంటే 6 doses యాంటీబయాటిక్ అయిన తర్వాత మళ్ళీ ఇంకొకసారి సిఆర్పి టెస్ట్ అయితే చేశారు ఆ హాస్పిటల్లో. సో అందులోన మాకు రిపోర్ట్స్ వచ్చేసి బ్లడ్ ఇన్ఫెక్షన్ అనేది మ్యాక్సిమం తగ్గింది. హిమోగ్లోబిన్ లెవెల్ కూడా కొంచెం మంచిగానే స్పైక్ అయింది, అంటే 8 point something ఉండేది 9 point అలా వచ్చింది. అలాగే సిఆర్పి టెస్ట్ వచ్చేసి 20.2 అయితే ఉందన్నమాట. ఇది బిలో, అంటే 5 to 6 ఆర్ బిలో 10 అయితే ఉండాలన్నమాట. బట్ వీనికి 20 ఉంది. డాక్టర్ ఇంకా అంటే హాస్పిటల్లో ఇంకా ఉండాల్సి వస్తుంది, ఎందుకు వీడికి ఇంకా కంప్లీట్గా క్యూర్ అవ్వలేదు అనేసి చెప్పారు. బట్ చీకుగాడు అలా ఫోర్స్ చేయడము, మాకు కూడా వాడికి అంటే ఇన్ఫెక్షన్, అలాగే ఎక్స్రే తీశారు కదా, సో అదైతే ఫస్ట్ది చూడండి. సో ఇది ఫస్ట్ది చూడండి, అంటే రైట్లో ఇన్ఫెక్షన్ ఉంది అండ్ లెఫ్ట్లో మ్యాక్సిమం ఇన్ఫెక్షన్ ఉంది. ఇది వచ్చేసి ఫస్ట్ తీసింది అండ్ ఇది వచ్చేసి సెకండ్ టైం. సో రైట్ అంతా కూడా క్యూర్ అయిపోయింది, లెఫ్ట్లో లైట్గా ఉంది అండ్ ఇది కొంచెం హార్డ్ది షాడో అని అయితే చెప్పారన్నమాట. సో మ్యాక్సిమం అయితే తగ్గిపోయింది అనేసి చెప్పారు. ఇంకా మేము ఎలా అనుకున్నాము, చీకుగాడు కూడా ఇక్కడ ఉండడానికి ఇబ్బంది పడుతున్నాడు, అలాగే రిపోర్ట్స్ కూడా కొంచెం తగ్గుతూ వస్తున్నాయి కదా. సో యాంటీబయాటిక్స్ ఇంటికి సిరప్లు ఇస్తారు కదా, సో సిరప్స్ యూజ్ చేస్తాము. తర్వాత కావాలంటే మళ్ళీ మేము హాస్పిటల్కి వచ్చి వెళ్తూ ఉంటాము, ఇంటికైతే వెళ్ళిపోతాము డిశ్చార్జ్ అయ్యి అని చెప్పినందుకు, సరే పీడియాట్రిషియన్ తను ఒకసారి వచ్చి వెళ్తారు కదా, సరే ఇక మీ ఇష్టం అనేసి డిశ్చార్జ్కి రాసిచ్చారు. ఆయన మెడిసిన్ అంతా ఇచ్చేసి డిశ్చార్జ్కి రాసిచ్చారు. సండే నైట్ డిశ్చార్జ్ అయ్యి ఇంటికి వచ్చాము. మండే అంతా కూడా కొంచెం పర్లేదు, సిరప్లు వేసుకున్నాడు, బట్ అవి కొంచెం చేదుగా ఉన్నందుకు కొంచెం వామిటింగ్ సెన్సేషన్ అవుతుంది వాడికి. దగ్గు వచ్చినప్పుడు అలాగే వామిట్ చేసుకుంటున్నాడు, దాంతోపాటు కఫా కూడా వస్తుంది. మేమేమనుకున్నామంటే మేబీ అది చెస్ట్లో ఉన్న కఫా అంతా మెల్ట్ అయ్యి దగ్గు రూపంలో బయటకి అయితే వస్తుందనేసి మేము అది క్యాజువల్గానే తీసుకున్నాము. సో మండే అంతా కూడా ఒక 2 times అలా వామిట్ చేసుకున్నాడు, ఫుడ్ తీసుకున్నాడు, సిరప్లు అంటే వేసుకుంటున్నాడు, అది కొంచెం యాంటీబయాటిక్ చేదుగా ఉన్నందుకు వామిట్ చేసేసుకుంటున్నాడు. సో మండే అనేది యాంటీబయాటిక్స్ లోపలికి వెళ్ళలేదు, వెళ్ళినా వాడు ఇమీడియట్గా వామిట్ చేసుకుంటున్నాడు. సో మండే మేమేమనుకున్నాము, ఆ కఫా అంతా బయటకు వస్తుంది కదా, అందుకే వాడు అంత అన్ఈజీగా ఉన్నాడేమో
అనేసి అనుకున్నాము. ఇక ట్యూస్డే మార్నింగ్ ఫీవర్ అయితే పెద్దగా రాలేదు, వస్తుంది కానీ అంత మరీ ఎక్కువ ఫీవర్ అయితే అనిపించలేదు మాకు. ఒక 99 హాస్పిటల్లో ఉన్నప్పుడు కూడా 98, 99, 100 ఆ రేంజ్లో అయితే వచ్చింది. ఇంట్లో కూడా సివియర్గా ఫీవర్ వస్తుందని అయితే లేదు, కొంచెం లైట్గా నార్మల్ పర్సన్కు ఉండే బాడీ టెంపరేచర్ కన్నా కొంచెం లైట్గా వేడిగా అయితే ఉంది బాడీ అనేది. సో ట్యూస్డే మార్నింగ్ 9 అలా మార్నింగ్ లేచాడు. లేచిన తర్వాత నేను సిరప్స్ ఫుడ్ పెట్టేసి కొంచెం సిరప్ వేశాను. వేసిన తర్వాత 1 or 2 అవర్స్కి వామిట్ చేసుకున్నాడు. సో మండే కూడా వామిట్ అయింది కదా, వాడు ట్యూస్డే ఏం చేస్తున్నాడు అంటే, వద్దుమా నాకు తినడానికి అంటే నేను వాడికి జ్యూస్ లేదా ఫ్రూట్స్ ఇస్తున్నా కూడా వాడు వద్దు అంటున్నాడు. అంటే తింటే అది వామిట్ అయిపోతుంది, వద్దుమా నాకు వద్దు, వచ్చేస్తుంది, బయటకు వస్తుంది వద్దు అని అయితే చెప్తున్నాడు. బట్ నేను అంటే వాడు తింటేనే కదా కొంచెం ఎనర్జీ వస్తుంది, వాడు సిరప్లు వేసుకుంటేనే కదా కొంచెం స్ట్రాంగ్గా అవుతాడు అనేసి నేను ఫోర్స్ చేసి వేస్తున్నాను. అండ్ ఆఫ్టర్నూన్ మళ్ళీ కూడా మార్నింగ్ తిన్నది ఒక 1 or 2 అవర్స్ తర్వాత వామిట్ చేసుకున్నాడు. అలాగే ఆఫ్టర్నూన్ తిన్నది కూడా ఒక 2-3 అవర్స్ తర్వాత వామిట్ చేసుకుంటున్నాడు. నాకు అది చూడలేకపోయాను అసలు. అంటే వామిట్ మనకి ప్రెగ్నెన్సీ టైంలో తెలుసు, ఒకసారి వామిట్ అయితేనే మనకి ఫుడ్ తినాలన్నా లేదా కారంగా ఉన్నది ఏదైనా లోపలికి వెళ్ళాలి అంటే అది ఎంత ప్రాబ్లంగా ఉంటుంది ఈ కార్డ్లోన. అలాంటిది వాడు అంటే వామిట్ చేస్తున్నాడు అండ్ నా వైపు చూసి, ఏంటి మమ్మీ నిన్ను వద్దు అంటున్నా కూడా నువ్వు ఫోర్స్ చేసి నాకు ఫుడ్ పెడుతున్నావు, మెడిసిన్స్ వేస్తున్నావు, అవేమో లోపలికి వెళ్ళట్లేదు, బయటికి ఇలా వామిట్ అవుతుంది మా వస్తుంది మా అని ఏడుస్తున్నాడు. అది చూసేసి నేను ఫుల్ లో అయిపోయాను, అస్సలు తట్టుకోలేకపోయాను. అది ఆ సిచ్యుయేషన్ని ఫేస్ చేసిన వాళ్ళకి తెలుస్తుంది ఎంత పెయిన్ఫుల్గా ఉంటుంది మన బేబీని. అంటే కొంచెం పెద్దవాళ్ళైతే మేబీ అది ఎలా ఉండేదో తెలీదు, బట్ చీకు చాలా చిన్నవాడు అవ్వడము, అలా వాడు ఏడుస్తూ వామిట్ చేసుకుంటూ ఉండడము తీసుకోలేకపోయాను అసలు. చాలా భయంగా అయిపోయింది. సో ఇమ్మీడియట్గా నేను కమల్కి కాల్ చేశాను. వీడు వామిట్స్ కంటిన్యూస్గా చేసుకుంటూనే ఉన్నాడు, మనం ఇంకొకసారి హాస్పిటల్కి వెళ్ళేసి వద్దాము, మనం ఏమైనా తప్పు చేసామా అంటే డాక్టర్ 1 or 2 days ఉండండి అని చెప్పినందుకు మనం వినకుండా వచ్చేసాము కదా, మేబీ దాని ప్రాబ్లమో ఏంటో అర్థం కావట్లేదు, వెళ్ళిపోదాం రా హాస్పిటల్కి అంటే పాపం కమల్ కూడా ఇమ్మీడియట్గా ఇంటికి వచ్చారు. వచ్చిన తర్వాత ఇంకా వెళ్ళాము. అక్కడికి వెళ్ళిన తర్వాత డాక్టర్ వాజ్ లైక్, వాడికి వామిట్స్ ఎందుకు వస్తున్నాయి, ఓకే ఏం ప్రాబ్లం కాదు, వామిట్కి ఇంజెక్షన్ వేస్తాను చూడండి, వామిట్ తగ్గుతుందో లేదో, తగ్గకపోతే మీరు ఏం హెసిటేట్ అవ్వకుండా ఇమీడియట్గా వెళ్ళి రీఅడ్మిషన్ చేయించుకోండి అదే హాస్పిటల్లో అనేసి పీడియాట్రిషియన్ సజెస్ట్ చేశారు. సరే అనేసి ఆ వామిట్కి రాసిన మెడిసిన్ని కిందకు వచ్చిన తర్వాత అంటే 1 hour గ్యాప్ అయితే ఇవ్వాలి అని చెప్పారు అతను. మెడిసిన్ వేసిన 1 hour వరకు వాటర్ కానీ ఫుడ్ కానీ ఏం పెట్టకండి అనేసి. మేము ఆన్ ద వేలో వెళ్ళేటప్పుడు కొంచెం వాడికి ఫ్రూట్స్ తినిపించుకొని వెళ్ళాము. అది వామిట్ సిరప్ వేసిన వెంటనే జస్ట్ ఇలా వేసాము, అలాగనే ఇమ్మీడియట్గానే వాడు వామిట్ చేసేసుకున్నాడు. సో ఇంకా కమల్ కూడా కొంచెం అంటే నేను మార్నింగ్ నుంచి నేను ఫేస్ చేశాను కాబట్టి నాకు తెలుసు ఎంత భయం అనేసి. ఇంకా కమల్ కూడా అది చూసేసరికి వద్దు ఇంకా వెళ్ళి అడ్మిషన్ చేసేసుకుందాము అని అక్కడ హాస్పిటల్ దగ్గరికి వెళ్ళాము. అక్కడ ఉన్న డాక్టర్ ఏం చేశారు, మళ్ళీ అడ్మిషన్ ఎందుకు అనేసి మళ్ళీ వాడికి కింద ఒక ట్యూబ్ లాంటిది పెట్టారు ఫీవర్ రాకుండా. యాక్చువల్లీ ఫస్ట్ అడ్మిషన్ చేసుకునేటప్పుడు కూడా ఒకటి ట్యూబ్ లాగా కింద పెట్టారన్నమాట ఫీవర్ రాకుండా ఉండడానికి. సో రీఅడ్మిషన్ కని వెళ్ళినప్పుడు కూడా కింద ట్యూబ్ లాగా పెట్టారు. అలాగే కొంచెం మౌత్లోకి పెట్టుకోవడానికి కొంచెం పింక్ కలర్గా చాలా లేతగా ఉంది, అంటే ఇలా చాలా తెల్లగా ఉంది, పింక్ కలర్లో ఉందన్నమాట. సో దాన్ని నోట్లో పెట్టుకోమని చెప్పారు. సో పెట్టుకున్నాడు వాడు. సో పెట్టుకున్న వెంటనే ఇమీడియట్గా అది మెల్ట్ అయిపోయింది. అండ్ ఒక 1/2 hour వెయిట్ చేయమన్నారు మమ్మల్ని. అది పెట్టుకున్న తర్వాత కింద పైన 2 కూడా పెట్టేసి ఒక 1/2 hour వెయిట్ చేయండి, తర్వాత వాటర్ ఇవ్వండి చూద్దాము వామిట్ అవుతుందా లేదా అనేసి. సో ఒక 1/2 hour అక్కడే వెయిట్ చేసేసి వాటర్ ఇచ్చాము, వామిట్ ఏం అవ్వలేదు. అండ్ ఫీవర్ టెంపరేచర్ కూడా ఏం లేదు, 98, 99 అరౌండ్ అలా ఉంది. సో ఫీవర్ లేదు వాడికి. వామిట్ ఎందుకు అవుతుందో మాకు అర్థం కావట్లేదు. సో ఇలా వామిట్ అవుతూనే ఉంటే వాడికి ఇంకొక టెస్ట్ చేయాల్సి వస్తుంది, అండ్ అది ఈ హాస్పిటల్లో లేదు, మీరు చూడండి. ఇప్పటికైతే ప్రస్తుతానికి వాడికి
ఎమర్జెన్సీ కండిషన్ అలా ఏం లేదు. అంటే ఫీవర్ అయితే రాదు మార్నింగ్ వరకు, అండ్ వామిట్స్ కూడా చేసుకోలేదు కదా. ఇంటికి వెళ్ళండి, ఇంటికి వెళ్ళేసి మార్నింగ్ ఏమైనా వాడికి వామిట్ అవుతుంది అని అలా అనిపిస్తే మీరు పీడియాట్రిషియన్ని కన్సల్ట్ అయ్యి వేరే హాస్పిటల్కి వెళ్ళండి అని చెప్పినప్పుడు చాలా భయం వేసింది. అంటే వీళ్ళు ఈ హాస్పిటల్ వద్దు వేరే హాస్పిటల్కి వెళ్ళండి అన్నప్పుడు అంటే మన చీకు కండిషన్ ఏమైనా సివియర్గా అవుతుందా, వీళ్ళకి ట్రీట్ చేయడం కావట్లేదా అన్నట్టు కొంచెం భయం వేసింది. ఇంకా ఇంటికి నైట్ వచ్చి పడుకున్నాము. ఫీవర్ అయితే రాలేదు, వామిట్ కూడా నైట్ అంతా చేసుకోలేదు. 3:30 ఆ టైంకి ఎర్లీ మార్నింగ్ 3:30కి వెడ్నెస్డే అమావాస్య రోజు 29 ఇది. సో లేపాడన్నమాట. లేపి నాకు కొంచెం ఆకలిగా ఉంది మమ్మీ పాలు ఇవ్వు అంటే ఇచ్చాము. సో పాలు ఇచ్చాము. ఏమైనా తింటావా నాన్న అంటే కొంచెం బనానా ఇచ్చాను. సో ఒక హాఫ్ బనానా అలాగే మిల్క్ తీసుకున్నాడు. సో నైట్ మా తమ్ముడు ఒకరు కాల్ చేశాడు, ఉత్తేష్. సో ఇలా నేను ఒకసారి బెంగళూరులో గవర్నమెంట్ హాస్పిటల్స్ చాలా పెద్ద ఉన్నాయి అండ్ పెద్ద డాక్టర్స్, మంచి డాక్టర్స్ ఉన్నారు. ఒకసారి ఎందుకు నువ్వు సెకండ్ ఒపీనియన్ కింద వాళ్ళ దగ్గరికి వెళ్ళకూడదు అనేసి సజెస్ట్ చేశారనమాట. అంటే వాడు 1 month బ్యాకే వచ్చాడు బెంగళూరుకి. వాళ్ళ ఫ్రెండ్ బేబీకి కొంచెం సివియర్ కండిషన్, నిమోనియా కేసే, చాలా సివియర్, అంటే ఊపిరి కూడా తీసుకోలేకపోయాడంట. సో అలాంటి వాడు వచ్చి క్యూర్ చేసుకుని రిటర్న్ వెళ్ళాడు. సో ఒకసారి నువ్వు ఎందుకు అక్కడికి వెళ్ళి కన్సల్ట్ అవ్వకూడదు నీకు అంత డౌట్ఫుల్గా ఉంటే అనేసి చెప్పాడనమాట. సో అందుకని ఇంకా నేను సరేలే అనేసి ఇంకా 3:30కి అలా మంచి ఎక్కువగాడు కూడా లేపాడు కదా, తిన్నాడు. బట్ వెళ్దాము అనేసి, అంటే నాకు అంటే వీడికి క్యూర్ అవుతుందా లేదా ఏం తెలుసుకోలేకపోతున్నాము. అంటే ఒకసారి బాగుంటున్నాడు, ఒకసారి చాలా నీరసంగా ఉంటున్నాడు, చాలా కన్ఫ్యూజన్ స్టేట్లో అయితే ఉన్నామన్నమాట. సో అందుకే బెటర్ వెళ్దాము ఒకసారి, గవర్నమెంట్ డాక్టర్స్ సజెషన్ కూడా తీసుకున్నాము, వాళ్ళు ఏం చెప్తారో అనేసి వెళ్ళాము మేము. సో అలా అనేసి సెకండ్ ఒపీనియన్ తీసుకుందాం అనేసి మేము గవర్నమెంట్ హాస్పిటల్, ఇందిరాగాంధీ హాస్పిటల్కి అయితే వెళ్ళాము. అది సెంట్రల్ గవర్నమెంట్ కింద వస్తుందంట. సో వెళ్ళిన వెంటనే కమల్ ఏం చేశారు, ఎమర్జెన్సీ దీనికి పిలుచుకొని వెళ్ళారు. అండ్ అక్కడ ఒక లేడీ డాక్టర్ అయితే ఉంది. ఇంకా మన చీకుని చూసేసి ఏంటి అమ్మ ఎమర్జెన్సీ వాడికి వచ్చారు, బాబు చూస్తే అంత బాగున్నాడు అనేసి చెప్పిందన్నమాట. సో వెళ్ళి ఓపీడీలో చెక్ చేసుకోండి, ఇక్కడ చాలా సివియర్ కండిషన్ ఉన్న పేషెంట్ ట్రీట్ చేస్తాము అనేసి చెప్పారు. అండ్ నేను కూడా అక్కడ అబ్జర్వ్ చేశాను, అంటే అసలు చేతులు కాళ్ళు కూడా షేక్ చేయట్లేదు, అలాంటి పిల్లలు ఉన్నారన్నమాట. వాళ్ళని చూసిన తర్వాత నాకు ఇంకా భయం వేసింది, ఏంటి ఇలా ఉన్నారు పిల్లలు అసలు, అంటే ఒక బాడీలా ఉన్నారన్నమాట. అంటే అసలు చలనం లేదు వాళ్ళ బాడీలో, అలా ఉన్నారు. వాళ్ళని చూసేసి చాలా ఏదో తెలియని భయం వేసింది. అండ్ ఓపీడీకి వెళ్ళండి అంటే ఓపీడీకి వెళ్ళాము. అక్కడ వెళ్ళిన తర్వాత అక్కడ డాక్టర్స్ని కన్సల్ట్ అయ్యాము, సీనియర్ డాక్టర్స్ని. ఒక 2 ఉన్నారు అక్కడ, జూనియర్స్ అలాగే సీనియర్స్ అలా అంతా, అంటే డిఫరెంట్ కేసెస్కి డిఫరెంట్ వాళ్ళ దగ్గరికి అయితే పంపిస్తున్నారన్నమాట. సో వీడికి నిమోనియా అండ్ రెస్పిరేటరీ రిలేటెడ్ కదా, సో అందుకని ఆ పర్టికులర్ డాక్టర్స్ దగ్గరికి అయితే పంపించారు. అక్కడికి వెళ్ళిన తర్వాత వాళ్ళు చీకుని ఐస్, టంగ్ అన్నీ చెక్ చేసి ఫీవర్ కూడా చెక్ చేశారు, హైట్ వెయిట్ అంతా చెక్ చేసిన తర్వాత లేదమ్మా ఇది అంత సివియర్ కండిషన్ అయితే కాదు, మేబీ ఫీవర్ కొంచెం ఇలానే ఉంటుంది, అంటే లైట్గా ఫీవర్ అయితే ఉంది అని చెప్పాను కదా, 98, 99 అలా నాన్న. సో ఇలా ఫీవర్ అనేది నిమోనియా ఫీవర్ తొందరగా తగ్గదు, ఒక 15 to 20 days అయితే టైం పడుతుంది. నార్మల్ వైరల్ ఫీవర్ అయితే ఒక 1 weekలో తగ్గిపోతుంది. బట్ నిమోనియా ఫీవర్ కాబట్టి అంత ఈజీగా తగ్గదని అయితే చెప్పారు. అండ్ వామిట్స్ అవుతున్నాయి అని చెప్పినందుకు ఏమి అంటే మెడిసిన్ వేస్తే వామిట్ చేసుకుంటున్నాడు, ఇంకా మెడిసిన్ ఎలా వర్క్ అవుతుంది అని చెప్పినందుకు అతను 2 మెడిసిన్ రాశారు, ఒక సిరప్ అలాగే ఒక టాబ్లెట్. సిరప్ సేమ్ పీడియాట్రిషియన్ ఇచ్చిన సిరపే రాశారు ఆయన కూడా. తర్వాత వీడికి ఇస్తున్న మెడికేషన్స్ అలాగే ఈ రిపోర్ట్స్ అన్నీ కూడా చూపించాము. రిపోర్ట్స్ అన్ని చూసిన తర్వాత లేదు కండిషన్ అంత సివియర్గా లేదు, ఇక్కడ ఉంటే ఇక్కడ చాలా పెద్ద పేషెంట్స్ ఉన్నారు, వాడికి ఇంకా కొంచెం ఇన్ఫెక్షన్ ఎక్కువ అవ్వచ్చు, బెటర్ ఇంట్లోనే చూసుకోండి అండ్ మెడిసిన్ కంటిన్యూ చేయండి, అలాగే వాడికి వామిట్ అవ్వకుండా నేను ఇంకొక టాబ్లెట్ కూడా యాడ్ చేస్తాను సో అనేసి చెప్పారు. సరేలే అనేసి అక్కడే వేసాము మేము, ఆ టాబ్లెట్ కూడా అక్కడే వేసాము. వేసిన తర్వాత 1 hour అతను కూడా చెప్పింది 1 hour ఏమి ఇవ్వకండి, వాటర్ కానీ జ్యూస్లు కానీ లేదా ఫుడ్ కానీ ఏం పెట్టకండి అనేసి చెప్పారు. సో ఒక 1 hour 1.5 hour తర్వాత మేము వాడికి
కొంచెం అవకాడో జ్యూస్ అయితే పెట్టాము. వామిట్ చేసుకోలేదు. ఇంకా అప్పటి నుంచి మంచిగా క్యూర్ అవుతూ వస్తున్నాడు మంచికు. వెడ్నెస్డే ఆఫ్టర్నూన్ నుంచి ఇప్పుడు ఇంకా బాగా ఉన్నాడు. సో ఇదన్నమాట మా నిమోనియా జర్నీ అనేది. బట్ ఆ ఫేస్ అనేది చాలా క్రిటికల్గా ఉంటుంది. పేరెంట్స్గా మనం అది తీసుకోలేము. అంటే వాళ్ళకి క్యానులా వేయడము, బాటిల్స్ ఎక్కించడము, యాంటీబయోటిక్స్, సో అవన్నీ చూస్తూ ఉంటే కళ్ళలో నీళ్లు మాత్రం అస్సలు ఆగకుండా వస్తాయన్నమాట. అండ్ వామిట్ చేసుకోవడము అవన్నీ నేను అస్సలు తీసుకోలేకపోయాను. చాలా పెయిన్ఫుల్ సిచ్యుయేషన్ అది. ఒక మదర్గా మన బేబీస్ని అలా చూడడం అనేది. సూపర్ ఉంది నాన్న. రా నువ్వు రా, వాళ్ళకి హాయ్ చెప్పు, నేను బాగున్నానని చెప్పు. రా, ఇప్పటి నుంచి వీడియోలు వస్తాయి మన ఛానల్లో అని చెప్పు. చిన్నగా అయిపోయాడు అసలు లవిత్. చూడండి ఎంత పొద్దుగా ఉన్నావు, ఎంత చిన్నగా అయిపోయాడు కదా. హాయ్ ఫ్రెండ్స్ అను, హాయ్ గైస్ కదా నువ్వు అనేది. హాయ్ గైస్. ఇప్పుడైతే బాగున్నాడు. లవ్ యూ నాన్న. ఇంకా ఆ రోజు అమావాస్య కదా, సో అందుకని ఇంకా 4 yearsలో ఉంది వీడికి. అందుకని ఏం చెప్పారంటే బాలగ్రహం ఉండొచ్చు అది కూడా అనేసి, ఇంకా అమ్మ వాళ్ళు ఒక టెంపుల్కి వెళ్ళి నరసింహస్వామి టెంపుల్కి వెళ్ళి ఆ తాయెత్తు కట్టించుకురావడము. మేము కూడా హాస్పిటల్ నుంచి వస్తూ మౌత్ క్లోజ్ యువర్ మౌత్. సో అలా తాయెత్తులు కట్టించుకొని ఇంకా ఆ రోజు దృష్టి అంతా తీసి మా చిక్కు కూడా అయితే బయటకు వస్తూ ఉన్నాడు. సరేనా, మెల్లంగా దిగు, ఆడుకుంటావా ఇదే. సో ఇదండి మా జర్నీ. హోప్ మీకు ఈ వీడియో ఏమైనా హెల్ప్ అవ్వచ్చు అని అయితే అనుకుంటున్నా. మెల్లంగా దిగు. అంతేనండి వీడియో ఇక్కడతో అయితే ఎండ్ చేసేస్తున్నాను. వీడియో నచ్చితే ఒక చిన్న లైక్ చేయండి, అలాగే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అంటిల్ నెక్స్ట్ వీడియో, కీప్ వాచింగ్ అవర్ వీడియోస్. టేక్ కేర్, బాయ్ బాయ్. వాడు డోర్ వేసుకొని వెళ్తున్నాడు. నేను వీడియో తీసుకుంటానా అనేసి చెప్పినందుకు సో సౌండ్ వస్తుంది అని డోర్ అయితే వేసుకొని వెళ్ళాడు అనమాట. బాయ్ అండి.